소리도 엄청 대단하네. 나 들어가서 조심해. 이게 오는가? 이거 안 오는. 아, 맞아. 우와, 조심해. 아, 스치면 내가 좀 그러게 해. 아, 이거 굴뚝 해야 되나? 외국 사람들은 막 돌면 벽돌 싸가지고 하더라고. 됐지, 이만하지? 네. 위에는 좀 있어. 됐지? 네. 근데 소스를 어디다 넣어? 물론. 얘를 어디다 넣어? 오, 열받아서 이제 연기도 나고. 하덕이 하덕 만드는. 불지피는 아궁이고요. 응. 우와. 또 하다가 갖다 놔야지 또. 아 근데 굴뚝은 저쪽이네. 굴뚝하고 이거고 약간 균형은 삐뚤어졌네. 왜? 여기는 굴뚝. 우와, 화덕 만들었어요. 그래서 아주. 근데 이 소뚜껑이 이게 너무 녹이 많아 지금. 아, 이거 딱딱딱한데요. 어떻게 해요 이거? 완전 무식됐는데 이건. 이거는 안 될 것 같은데. 어머나, 그만 보게 이제. 잘하네. 어머, 그거 뭐야? 됐어요, 그만해가지고. 아, 당신이 알아. 네. 네. 자연인인데? 아, 왜 그렇게 위로 올려놔요, 나무를? 우와. 아니, 그렇게 해가지고 불부터? 이거 몇 등이래?
너무 심한데? 좀 자잘한 나뭇가지를 넣고 해야지. 어떻게 그렇게 해? 아, 부싯돌로 하지? 아니요. 근데 너무 나무가지 조금이지 적어가지고 돼요? 솥 길들이는 거 하면 건데? 되게 해보고 싶었나봐. 그러니까 이거 부탄가스를 누가 이렇게 가스를 오랫동안 켜놔. 조금만 하고서 불 붙으면 그만해야지. 남이 이렇게 하는 거 봐봐. 아유, 저거 쏘시개를 더 넣어야지. 저게 뭐야, 지금 저 뭐하고 있는 짓이야, 이럴 것 같은데. 캠핑 가가지고 이렇게 하는 거예요. 아, 그래도 좀 가는 나무 좀 누가 좀 하면은 더 쉽다고 이런 거 알려줘야 되는 거지, 당신은. 그래? 그럼. 어떻게 그 굵은 나무에다가 그렇게 가스를만 해? 처음부터 그렇게 쏘시개를 놓아야지. 좀 이게 캠핑하는 사람들도 이런 쏘시개를 좀 가지고 가야 된다고 말해줘. 아, 나만 구분도 못해. 그러니까. 저봐, 이거 활발 잘 붙잖아. 이거 너무 붙으면 안 돼. 나 같으면 이거 뭐 기름을 갖고 와야죠. 이렇게 했겠네, 아까 진작. 아유, 세상에. 달궈져야 돼요, 솥이. 아, 기름을 갖고 와요. 이게 저쪽에 보이시? 기름 네, 기름이 기름이 나오는데 기름이 나오는. 이 기름이 나오죠. 뭐야? 그래, 이렇게. 뭐야 저게? 기름 나야 돼. 이렇게 되면서 그 얘는 올려놔야 되겠네. 뜨겁잖아. 뜨거. 아, 뜨거. 어디다? 나무 여기 요 돌 위에다 올려야 되겠다. 아니, 거기 저거 있어서. 뜨거. 이렇게. 오케이, 네네네. 오케이. 네, 똑바로 놔야지. 나 손톱 걸치네. 네. 그렇죠. 예, 뜨거울 때. 뜨거울 때. 이거 지글지글. 아, 예, 이거 지글지글.
그쵸? 그런 섬세한 거, 그쵸? 사모님 내가 하는 거 보니까 그 많은 게 필요한 게 아니라 사람들한테 이렇게 섬세함 주는 거 있잖아요. 이런 거. 지글지글. 나무 불 때 가지고 위에서 붙인 게. 장작불 위에 예. 소뚜껑 붙인 위에. 게. 예, 지글지글. 그러면서 이 소리. 이게 참나무를 많은 거 하나 빠져가지고 얼마나 붙는지 와.